ดีค่ะพี่น้อง สวัสดีค่ะพี่น้องป้องปาย มื้อนี้มากินข้าวเที่ยงนำกันค่ะพี่น้อง ก่อนไปเฮ็ดงานนะคะ ก่อนสิกินข้าวเที่ยงนำกันก็อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ เป็นกำลังใจให้สาวนอนเด้อค่ะพี่น้อง ฮักกันน้อยๆ ค่ะ แต่ฮักกันไปโดนๆ นะคะ ช่องสาวนอนสามารถติดตามได้สามช่องทางค่ะ ทั้งติ๊กต็อกแน่ ทั้งเพจเฟซบุ๊ก แล้วก็ทั้งยูทูบค่ะพี่น้อง สามารถรับชมได้เลยค่ะ พี่น้องสะดวกทางด้านใด มื้อนี้มากินอาหาร บ่ได้กินโดนคือกันค่ะพี่น้อง มักคือกันค่ะ อาหารเมนูนี้คือกล้วยจั๊บค่ะ เอียงซื้อเพิ่นมาเด้อค่ะ มาจากเมืองไทย แล้วเอียงก็มาปรุงเนาะ ผักเฮากินกับหยังว่าติ ผักคอส แล้วก็สลัดคอส แล้วก็โหระพา แล้วก็พริกหวานค่ะพี่น้อง เอียงใส่หมูกรอบเข้าไปนำค่ะ หมูกรอบลูกชิ้น ลูกชิ้นเอียงเฮ็ดเองนะคะ มีคลิปวิดีโอในการเฮ็ดลูกชิ้นหมู ลูกชิ้นเนื้อ ลูกชิ้นปลาในผ่านมาค่ะพี่น้อง หรือว่าหมูกรอบนะคะ สามารถรับชมได้เลยค่ะพี่น้องนะคะ มาพี่น้อง ใส่หมู ใส่ผักจากสวนเฮาพี่น้อง ผักคะน้า มาค่ะ แซ่บค่ะ มาพี่น้อง ลูกชิ้น เอียงแช่แป๊บเดียวนะคะ แต่มันเปื่อย เข้าใจค่ะ มาพี่น้อง หมูกรอบคำใหญ่ๆ กินอย่างร้อนๆ อย่างใส่ไข่ค่ะ ใส่ไข่ ใส่หมูกรอบ ใส่ลูกชิ้น สมัยอยู่กรุงเทพฯ เอียงเคยไปกิน ซอยราม 29 ค่ะ แซ่บค่ะร้านนะ เราไปกินเพิ่นโดนน่ะ มาพี่น้อง เพื่อพี่น้องลูกชิ้นน่ะ อุบลเนาะ แซ่บแซ่บสิ อันก๋วยจั๊บเพิ่น เส้นอันนี้จะเปื่อยค่ะ ผักกับซ้ำมะปิพี่น้อง ใส่เด้อคู่ผัก มาเด้อค่ะ ทั้งไทยทั้งลาวทั่วโลก กินฮ้อนๆ เสือพี่น้อง ต้องสิจับ มื้อนี้อากาศอยาก ก็ยังฮ้อนอยู่พี่น้อง แต่มันครึ้ม เขาว่าฝนสิตก ตกแน่เถอะฮ้อน ร้อนๆ ก็โล่งพี่น้อง เป็นหวัดเนาะ ก็สิเซายากพี่น้อง เฮาบ่ได้หยุดเฮ็ดงานพร้อม เอฟซีผู้ใดมีวิธีเฮ็ดเส้นก๋วยจั๊บนุ่มๆ พี่น้องบอกแหน่เด้อ เหนียวๆ นุ่มๆ อย่างเคยเฮ็ดอยู่ค่ะ ตะกี้มันก็บ่นุ่มบ่เหนียว กินได้ เคยทำลงวิดีโอ ฮ้อน กินให้เหงื่อออกจั่งซี้ล่ะค่ะ มันดี เส้นเองแช่น้ำ 5 ถึง 10 นาทีค่ะ แต่ว่าก็ยังเปื่อยนะคะพี่น้อง ลูกชิ้นเฮ็ดกินเองเด้อพี่น้อง ใส่ผักบุ้ง ใส่คะน้าค่ะ ทุกอย่างที่เรามี ผักสามกะปิ กินร้อนๆ นี่ล่ะพี่น้อง มันจั่งคัก เฮ็ดเทื่อหนึ่งก็ได้หลายเมนูค่ะ ไอ้หมูกรอบ มีโอกาสจะกลับไปกินอีกอยู่ค่ะ ร้านนะ ผู้ใดมีแนะนำร้านนั้น ก๋วยจั๊บแซ่บๆ ในกรุงเทพฯ แนะนำให้เด้อค่ะ สิไปกินนะ มากินก๋วยจั๊บ ฮ้อน ลูกชิ้น มีคนถามว่าเฮ็ดยากบ่ ถ้าเครื่องปั่นดีก็บ่ยากพี่น้อง แต่ว่า แบบว่าใช้มือนวดเองก็เฮ็ดลงนะคะ ลงคลิปวิดีโอที่ผ่านมา ใผอยากเบิ่งกลับไปเบิ่งได้เลยค่ะ เอฟซีอยากเฮ็ดตาม แบบโฮมเมดค่ะ นวดใช้มือก็ได้กินค่ะ แซ่บพี่น้อง กินฮ้อนๆ เนาะ ผู้ใดรู้จักร้านในกรุงเทพฯ แซ่บๆ ก็บอกสาวนอนแหน่เด้อค่ะ ก๋วยจั๊บจะไปกินนะคะ คุณพ่อแม่พี่น้องนะคะ ที่เข้ามาเบิ่งคลิปเนาะ หรือมากินข้าวนำกันแซ่บๆ พี่น้อง ฮ้อน ฮ้อนคัก กินแล้วฮ้อน แฮ่งกินฮ้อนๆ แฮ่งน้ำมูกไหลพี่น้อง เป็นหวัด จั่งใดเอียงก็ขอขอบคุณพี่น้องค่ะ ที่เข้ามาเบิ่งคลิปจนจบเนาะ จั่งใดก็อย่าลืมกดซับตะไคร้เป็นกำลังใจกันเด้อค่ะพี่น้อง ฮักกันน้อยๆ ค่ะ แต่ฮักกันไปโดนๆ เนาะ มาเบิ่งว่าเทื่อหน้าสาวบ้านนอกสิพาพี่น้องกินหยังเนาะพี่น้อง มากินนำกันแซ่บๆ นะพี่น้อง มาเบิ่งว่าเอียงสิพากินหยัง เจอกันคลิปหน้าค่ะพี่น้อง ขอบคุณมากค่ะ บ๊ายบาย